কত বিচার করতায়, হ্যাঁ? হকলটি যদি আসামি অই যায় আর খালি কটাই মিয়া বিচারি অই যায়, তে ই দুনিয়া চলতো কিলা? এই বেটাইন, বুঝলাম না রে, রাস্তাঘাটে নেতা মন্ত্রী পাইলে দেখি তুমরা সালাম কালাম বুলিলাও, কিতা বিষয় বুঝলাম না। এ মতই ভাই, নেতা বেটা পাগল অইলো কোন দিন বে? এই বেটা, ইতা কিতা মাতস? তাইন অইলা কটাই চাচা বে। মতই, তুমি মনো করো বা চাচারে একটু ছোট করিলায়, উপাধি খান লাগাইয়া কও না কেনে? অয়, অয়, নেতা কটাই মিয়া। ও আচ্ছা, আচ্ছা, তো কুন ধরনর নেতা বা কটাই চাচা? এই বুড়বকর বাইচ্চা, কয় ক্লাস পর্যন্ত পড়ছত রে? নেতা কই রে? এই, না কটাই মিয়ারে লইয়া তুই খিজালতি কররে? না বা, ইকটারে কয় slip of tongue, মানে ভুলে আইছে। এই বেটা, কটাই চাচা অইলা একজন সমাজসেবী নেতা বেটা। ও, মানষর সুখে দুঃখে বিপদে আপদে ই গাঁওর মাঝে একমাত্র কটাই মিয়াউ আগুয়াইয়া আইন। জানি তো, অতার লাগি দেখছি নিজর বউ হুরুতায় দেখতা পারইন না, ক্যারেক্টার লস। এই হারামজাদার ফুয়া, এই তুই মুখ বন্ধ কর, এই তুই স্লোগান দে সাইডে। কটাই চাচার চরিত্র জার্মানির ফুলর লাখান পবিত্র। কটাই চাচার চরিত্র জার্মানির ফুলর লাখান পবিত্র। ও ঠিক আছে, হ্যাঁ, ও ক্লিয়ার করি কইছে। ক্লিয়ার ঠিক আছে রে বা কটাই চাচা, বেড়া তো লাগাইছে জার্মানির ফুল কইয়া বা। শিক্ষিত ফুয়া তো, বিদেশি ফুলর নাম কইছে কিবা? না রে বাবা, জার্মানির ফেনা চিনো নি বা তুমি? ওই যেন চাক্কা চাক্কা, গুল চাক্কা চাক্কা। জার্মানির ফেনা? এর মানে ফসা নালা বায় যেন জার্মানির ফুল ফুটে অকটা নি? জি অয়, ফসা নালার মাঝে থাকলেও খুব সুন্দর ফুল, জার্মানির ফুল। ও গুলাম বাইচ্চা, দুনিয়াত যত ফুল থাকতে ই জার্মানির ফুলর কথা তুমার মুখে দিয়া আইলো কিলা? ওই বে, তুই তো বাটির ফুলও কইতে পারতে। দূর হালার হালা, এই বেবাটর ফুয়াইন, তুমরা তুইও তুকাইয়া পাইলে নি বাটির ফুল? এই ইখানো গুলাপ, চামেলি, গন্ধরাজ, এই সোনারা বুনারা অতাও তো কইতে পারতায়। যারে যে ফুলে মানায়, অউ ফুলর নামউ তো কইলাম। আমি কিতা বাদ কুনতা কইলাম নি? আইজ কিবা রে বেটা লাঠি দি বাড়ি মারি তোর ফেইসর মাঝে বুঝছত নি, ফটর ফুল লাগাই দেই। আফজল, ইখানো উবানি ঠিক অইতো না, চল। এই, গোলাপ ফুলর স্লোগান দো, নাইলে দুইওটারে বান্দি আইজকু বাড়িত নিমু। এ মতই ভাই, কিতা করতে? দিলা রে বা, গোলাপ ফুল কইস, গোলাপ ফুল। ওই, খুব খেয়াল রে। আগে তুই গোলাপ ফুল বানান কর চাই। বরগীয় জ একারে জা, র, ম, নয় হ্রস্ব ইকারে নি, গোলাপ। ও ঠিক আছে, স্লোগান দে, স্লোগান দে, দো, দো, এগু দো। কটাই চাচার চরিত্র। গোলাপ ফুল তৈয়া জার্মানির ফুলর লাখান পবিত্র। এই, এই গোলাপ ফুল, কিতা কইলি? চুপ, চুপ, চুপ। খালি জার্মানির ফুল, জার্মানির ফুল। গোলাপ ফুল খানোর। ইটা ফুলর নাম অইল। ছেড়ে যাইবা যদি কেন, পিরিতি বাড়াইলা রে বন্ধু। হারা পড়শি। এ মনাই, অখানো খাড়া চাই। মেম্বার, কিতা খবর, বালা আছো নি? বালা বুরা বাদ দে রে বা সোনা। আগে ক তোর বাপে ইতা কিতা লাগাইছে? আমার বাপে কিতা লাগাইছে মানে? ইতা কিতা মাতরে মেম্বার? অউ যে তুই মেম্বার স্বীকার করলে, বেটা তো ইখানতাও স্বীকার করতে রাজি নায়। ও মেম্বার, আসাইলা রে বা আসাইলা। আচ্ছা, তুমি আমরার এলাকার ইউনিয়নর মেম্বার, ঠিক আছে, কিন্তু তুমি নামে মেম্বার বা, কামে কিতা করলায়, কুন এমরা কান্তা করলায়, মানষর কউত যাইন। ইউনিয়নো তুমারে কত সময় মিলে, হি? এই বেটা, তুই কিতা মাতস? এই, তুই বুঝদারি লাগাইলে কেনে? আমি দেখরাম। এই মনাই, কিতা মাতস রে? বুঝাইয়া ক আমারে। মেম্বার রে বা, চাইছলাম ইঙ্গিত ইশারায় তুমি বুঝিলিতায় তুমার দুষগুন, বুঝছো নি? যেহেতু বুঝরায় না, তাইলে তুমারে কিছু ওয়াজ করিলাই, ওয়াজ করিলে তুমি বুঝিলিবায়। তুমি মেম্বার অইছো, বালা কথা, গাঁওর মানষে মেম্বার বানাইছইন, কারণ অইছে গিয়া বিপদে আপদে আকো ডাকো তুমারে মিলতো, ও আল্লা গো। তুমারে গাঁওর কুনু বিপদে আপদে মিলে না, মাইর করলেও মিলে না, বিচার আচারও মিলে না, ইতা কে করতো বা, হি? অখন মানষে গিয়া আমার বাপরে চাইতা, আমার বাপে বিচার আচার করিয়া দেয়, তুমি কিতার এমরার মেম্বার অইছো, আমার এমরার মেম্বার অইছো, হ্যাঁ? এ মনাই, এই, গলা লামাইয়া মাত, নাইলে এমন চড় মারমু না, দাঁত একটাও থাকতো নায়, বুঝছত নি? তুই যে কইরে আমি হকলতা দেখতাম, আমি হকলতা দেখলে আমার ব্যবসা বাণিজ্য কে দেখবো, হ্যাঁ? আমার ব্যবসা বাণিজ্য দেখা লাগবো না? আমি হকলতা দেখার মালিক নি বেটা? কথায় আছে আনি, দুই নৌকা চলবায় উফত অইয়া মরবায়, যে কুনু এক নৌকা ধরো, হি? তুমি হয় ব্যবসা ধরো, নয় মেম্বারি ধরো। অখন তুমি মেম্বারিও রাখিলতায় জাগাত, ব্যবসাও রাখিলতায় জাগাত, ইলান খাওয়া যায় না, বুঝছো নি? দুনিয়ায় খাওয়া যায় না, দুনিয়ায় মানুষ খায়। আচ্ছা যাউক, ঠিক আছে, ই যে বাট দেখরাম তুমার, তুমি বিজি মেম্বার অইগেছো। এরে হুনো, আমার বাপরে মানষে বিচারে আচারে নিতে নিতে, আকো ডাকো পাইতে পাইতে, অখন আমার বাপরে, বুঝছো নি, মানষে এক নেতা মনো করে, নেতা কটাই মিয়া। হুন রে ভাই, তোরে আমি বালাইলাই কইরাম, তোর বাপরে বালাইলাই বুঝাইয়া কইবে নানি, ইতা নেতাগিরি বেশি দিন চলতো নায়, আমার লগে নানি টক্কর দেওয়াত আইতা না। এরে মেম্বার হুনো রে বা, তুমি উঠিয়া কইরায় আমার বাপরে কইতাম যে তুমার লগে টক্কর দিতা না। ও বা হুনো, সুজা কথা, সুজা ওয়াজ, পানির এখান ক্লিয়ার। আমার বাপ কটাই মিয়া মারা যাওয়ার পরে, আমার বাপ যদি মরি যাইন, তাইলে এই নেতাগিরি পোস্ট আইবা মনাই, বুঝছো? কটাই মিয়ার ফুয়া। তুই নেতা অইতে না নি? ওই। এলা মেম্বার সাব, বাদ দেও। ও বাবে, স্যার। মেম্বার সাব, বাদ দেও, বাদ দেও। যা রে বেটা, আইজকে তোরে মারলাম না, দিলা শাস্তি দিলা। দে শাস্তি দে। আর যদি না নিলে একদিন না নি নেতাগিরি মাত মাততে আমার সামনে, তুই বুঝলে নি কিতা করমু? চিনিয়া রাখিস, আমি মেম্বার, বুঝছত নি? ইউ ওয়ার্ডর মেম্বার এমনে অইছি না। মেম্বার, এরে, হুনো, হুনিয়া রাখো। খালি যাইতে এক মুখায়, বুঝছো নি? তুমিও তার লাগি বেটাগিরি দেখাইয়া গাঁওর মেম্বার অই গেছো করি, যাত্রী নিচে কি টান মারিয়া কাড়িয়া। ইতা মনাইয়ে পরোয়া করইন না। মনাইয়ে পরোয়া করইন না, মনাই বাংলার জমিনর একমাত্র কটাই মিয়ার সন্তান, বুঝছো মনাই? মনাইর বাঁশর লাঠি যথেষ্ট তুমি মেম্বাররে মারার লাগি। দেখরায় নি, দেখরায় নি, মাতর আগে কান্দি দে। এই সুদন, ইগুরে তো কোনো মারতে না নি, আমার শরম করে। তুই কয়টা দিলা ওগুরে? দিলা? ভাই সাব, ওই পাগলর লগে মাততে আর কিতা করতা? চলউক্কা যাই গিয়া আমরা। ওগু পাগল নি কয় রে, হে? হে তার নেতা অওয়ার সুযোগ ইখান বুঝে। নেতা অইতো, কটাই মিয়া মরিয়ালে নেতা অইতে। তোরে নেতা অওয়াইমু আমি। আমার ভুল অইছে মেম্বার, আমারে মাফ করি দিলাও। আমি আর জীবনে ইলা বেয়াদবি করতাম না, বুঝিতে দাও কি? মনো থাকবো তো? জি, মনো থাকবো। আর যদি ইতা করবে না নি, তে তোর খবর আছে। জি, আচ্ছা। এ চল। আমার খবর আছে, মোর কি, আমার বউ একা ভাইবো, একা ভাইবো। খালি খানারে উড়ে আইতা তাবাইয়া উষ্টিয়া রাখতো না। এই, কিতা কইলে? হ্যালো। হ্যালো। এই, কই, তোরা তো ফোন কই? দূর বেটা। এই, তোরা তো ফোন কই? যা রে বেটা, তোরে নেক্সট টাইম পাইলাই। আয়। গোলামর ভাই, গোলামর ভাই, যখন আমি বলে, জার্মানির ফেনা, জার্মানির ফেনা অইতাম কেনে রে, আলার বেটা। ইয়াল্লা, ইয়াল্লা, আব্বা কারে গাইল্লিরা দিলে, কিতা অইছে? ও বেটি, আমারে কয় আমি বলে জার্মানির ফেনা। ইখানো মাঝে কইতে পারতো গোলাপ ফুল, জবা ফুল, বেলি ফুল, সোনারা ফুল। কিতা অইছে তে? কারে গাইল্লিরা কইবা তো? আর কারে? ও তো মেম্বারর ভাই শয়তান করি। হ্যাঁ? ইগু তো বালা ফুয়া, তুমারে কিতা কইছে? ইগু বালা না নি? এই বেমার বেটি, তুই জানলে কিলা ইগু বালা? আস্তা একটা ফলুয়ান। আহা আব্বা, কিতা অইছে? আফজলে কিচ্ছু কইছে নি আপনারে? আচ্ছা গো বৌমা, তুমি কও চাই, জার্মানির ফুল চিনো নি? কেনে চিনতাম না আব্বা, আমি কইরাম। দেখবা যে ফুসকুনিত, খালে, বিলে, যে জাগাত পানি জমে, ওটা দেখবা জার্মানির ফেনা ভাসে না নি? ও জার্মানির ফেনার আগাত দেখবা ফুল একটা ফুটে, ওটারে কয় জার্মানির ফুল। হ্যাঁ, দেখো যে আমার বৌমার জ্ঞান কিলা। আচ্ছা বেটি, তুমি কও চাই, কেউ যদি কয়, অমুক মাইয়ার চরিত্র জার্মানির ফুলর লাখান পবিত্র, তে ইখান অয় নি রে মাই? কেনে অইতো না আব্বা, জার্মানির ফুল অইলে ওইটা তো একটা ফুল না নি? দূর বেটি এবলা, এই গোলাপ গন্ধরাজ অইলে কিতা মুখো তুমরা টাটা পড়ে নি? আচ্ছা, ঘটনা কিতা খুলিয়া কও চাই। ও যে মেম্বারর ভাই আফজল, এই হারামজাদার ফুয়ায় কয়, আমার চরিত্র বুলে ও জার্মানির ফুলর লাখান পবিত্র, ওটা অয় নি কও চাই। ইয়া আল্লাহ আব্বা, জার্মানির ফুল, আপনার চরিত্রর লগে জার্মানির ফুলর তুলনা, ছি, ছি, ছি। আল্লাহ, ওয়া, তু, গোলাপ বাচ্চা দেখলায় নি কিতা করছে, ও জার্মানির ফুলর লগে তুলনা করলো গো মাই। জার্মানির ফুল তো বেশি কইছে, তুমার চরিত্র কিলাখান জানো নি? বাটির ফুলর লাখান কিতা? হায় রে হায়, যা গো বেটি, এরে ও বৌমা, ও মুরব্বি বুড়া বেটি করে হোসে আমার সামনে থাকি যাইতো গিয়া। আম্মা, তুমি কিতা বুঝিয়া কেনতা কইলা হে? আমার হউরর লাখান বালা মানুষ আস্তা গাঁওত আছইন নি? 1.5 টেকার ফুয়া আফজল উঠিয়া কয় জার্মানির ফুল। তুমার হউর? কার কথা কও বেটি? আর কারে ই কথা কইছে? আল্লাহ মাবুদ, বেটির হউর তো তুমি। ওই, ওই, আমি তো। অইলে ই চেংড়া ফুয়া আমারে জার্মানির ফেনার ফুল কইলো কেনে? আমি বুঝিয়া উঠতাম পারলাম না, মাথায় খেলের না, মগজে ধরের না রে মাই। আব্বা, আপনে চিন্তা করবা না, আপনার ফুয়া বাড়িত আইলে আমি কইমুনে। ওই, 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 আমার ফুয়া মনাই কই, হে যদি হুনে তার বাপর বেইজ্জতি, তে সেনাইয়া গিয়া দেখবা আস্তা গাঁওর মাঝে আগুন ধরাই দিবা। হ্যাঁ, আমি জন্ম দিছি, আমার ফুয়া মিস্টার মনাই। আমার ফুয়া তুমার লাখান টাল নায়। এই, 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 মহিলা, এই, খাড়া, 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 খিচড়ি ভিতরে। ইয়া আল্লাহ, আচ্ছা, বইছে, বইছে, বাদ দেউক্কা, বাদ দেউক্কা। আমারে ধরা যায় কেনে আব্বা? আপনে তারে গিয়া ধরউক্কা, যে আপনারে কইছে জার্মানির ফুল। এই, মার এমন মাইর বানু ভাই তো নাই কুনু কুল। ইয়া আল্লাহ, দেখইন যেন আব্বা, মাথাত বাড়ি মারি আবার করইন না যেন ভুল। না, না, আমি জিকাই যাই, আমারে জার্মানির ফুল কেনে কইছো? হায় রে বাবা রে, পুরা পাগল অই গেছো। ইগু কেনে বা তুমারে জার্মানির ফুল কইতো? এই বেটা, তুই ও কিতা করলি? তুই নিচে বইছস তুমি, হ্যাঁ? না ভাই সাব, সেবে বইছি ভাই। সেবে বইছস? তোর বাপে দেখলে খবর আছে, তাই অন্য মাইন্ড, উঠতে উঠলে বল। অখন তুই আমারে একটা বালা বুদ্ধি দে। কটাইরে কিলা থামানি যায়? ভাইসাব, আপনে যদি আমার বউর দায়িত্ব নেন গি, তাইলে কটাইরে লইয়া পড়ি যিমু। পড়ি যাইবি মানে? তুই কিতা করতে পারবে অখান ক বে। ভাইসাব, নাকে মুখে এমন জাতা মারি ধরমু, শ্বাস ফালাইবার আর সুযোগ পাইতা না, এক টিপায়উ শেষ অইযিবা। এই বেটা, এই মাকালর লাখান যেখান কথা কইলি, তুই যদি তার নাকে মুখে জাতা মারি ধরস না, তে তো মার্ডার অইযিবো। বাদে জেল না অই ফাঁসি অইবো, লগে লগে আমারেও ফাঁসাইবে। মাকালর মাকাল। আল্লাহ ভাইসাব, আপনে ফাঁসা লাগতো না, আপনে খালি আমার বউর দায়িত্বটা নেউক্কা, বাদ বাকি আমি দেখরাম কিতা করা যায়। তুমার বউরে যদি তাইন গছিলাইন, তে আমি কিতা করতাম? ইয়াল্লা, ইয়াল্লা, তুমার কানো কথা গেছে। অখানো বও, বুঝাইয়া কইরাম তুমার বিষয়টা। ঘটনা আবার কিতা কইতে? আমি তো তুমাদের দুইজনর হকল মাত হুনছি। আল্লাহ, হে একটা কথার কথা কইলো, আমি তো তারে দি কাম করাইতাম না, আমি তো সবুজরে খবর দিছি। ভাইসাব, আমি থাকতে আবার সবুজরে খবর দিতা কিতা? আমি তো একলা 100, অনলি ওয়ান, একজনউ। কিতা কইলে? তুই একলা 100 না নি? আমারে বিপদো ফালাইতে। তুই ইতা কাম পারতে নায় রে বা। আমি সবুজরে টেকা 5000 দিমু, হে কাম সারবো। ইটা কিতা মাত লাগাইছো তুমি? তুমি তো মানুষ মারার দাওয়াত লাগছো। আল্লাহ, তুমি বুঝো না কেনে? কটাইয়ে যেতা করে, আমি তো মাঝে মাঝে ভুলি যাই আমি যে নিজে মেম্বার। গাঁওর যত বায় বিচার আছে না নি, সকলতা তার কান্দো। তাইলে আমি মেম্বার অইলাম কিতার লাগি? ইখানে তো তুমি খুশি অইতায়, তুমার ঝামেলা কিছু বেটায় কমাইয়া দিলা। তুমি বেটার লগে দুশমনি করো কেনে? ভাবি গো ভাবি, তুমি ইতা বুঝতায় না, বুঝছো নি? মান সম্মানর একটা বিষয় আছে। অউ দেখো, হে আমার ই বিষয়টা বুঝছে, কিন্তু তুমি বউয়ে আমার মান সম্মানটা বুঝলায় না। সালাম আলাইকুম মেম্বার সাব। ওয়ালাইকুম আসসালাম। ওই, সবুজ আইছো নি, বও তুমি। মেম্বার সাব, কিতা কইতা কইলাউক্কা, জানইন তো, আমি খুব কম সময় কাম করি। আর কইও না সবুজ, আমরার গাঁওর যে কটাই, তার যন্ত্রণা একবারে শেষ। হে সকল বিচার আচারর দায়িত্ব হে নিছে গি। আমি মেম্বার কিতার লাগি, কও চাই? হি? তার একটা শিক্ষা দেওয়া দরকার, তার লাগি আমি কুনু বিচার আচারর দাওয়াত পাই না। মেম্বার সাব, ই বুড়া বেটারে মাইরা কিতা করতায়? ইগু তো কদিন বাদে এমনেউ মরি যিবো। ওই, ভাই তো ঠিকউ কইছইন। বুড়া বেটা বাঁচবো কয়দিন? একটু শান্তিতে বাঁচতে দেও। আল্লাহ, তুমি দেখি সকলতাত মুরব্বিয়ানাত লাগি গেলায়। যাও ঘরো যাও, যাও। আচ্ছা, আচ্ছা, আর মাতরাম না, কিতা কইতা কও। কুচ্ছুত মাততো না, পারলে এক ফুটা চা খাবো। আচ্ছা, সবুজ হুনো। মেম্বার সাব, আমার কথা হুনউক্কা। ই বুড়া বেটারে না মাইরা, তার যে আলে আওলাদ আছে, অতারে কিছু সাতাইলাই, দেখবা বেটা ঠিক অইযিবো। ঠিকউ কইছত রে ভাই সবুজ, তুই এক কাম কর, বেটারে ঠিক করতে অইলে না নি, বেটার মনাইরে কয়টা দিলা। মেম্বার সাব, অখন কউক্কা কিতা করতাম? এমনে মারলে 2000, আত পাও ভাঙলে 5000, আর মার্ডার করলে 20,000। তবে হ্যাঁ, মার্ডার করার বাদে দায় দায়িত্ব কিন্তু আপনে নিতে অইবো। মার্ডার করার বাদে দায় দায়িত্ব আমি নিতাম? জি। না রে ভাই, ই মার্ডারো তুই যাইস না। আত পাও ভাঙ্গা পর্যন্ত থাকি যা। কিতা কও? আত পাও ভাঙ্গা পর্যন্ত থাকতাম নি? অয়। তে ঠিক আছে, 5000। 5000 তুমারে বাদে দিমু, আগে নায়। তুমি আগে কাম সারো, বাদে টেকা দিমু। কুনু হেরফের অইতো নায়। আচ্ছা, ঠিক আছে, তে আর আমি অখন যাইগি, আপনে টেকা রেডি করউক্কা, পরে নিমুনে আইয়া। আচ্ছা, তুমি আত পাও ভাঙ্গা আমারে ফোন দিও। এ, তুই কই যাস বে? অখানো ব। তুই ইগুর লগে আজকে কিতা, হ্যাঁ? আমি আর বইয়া কিতা করতাম? আমার কাম তো সবুজরে দিলাইলা। এ বেটা ডম, তারে তো তার কাম দিছি। তোর কাম অইলো তারে ফলো করবে। হে হাছা মারের নি, না না মারিয়া আমার গেছ থাকি টেকা নেয় কি? বুঝছত নি? অইছে, অইছে। অখন তারে বিদায় করো, তুমার লগে মাত আছে। তারে বিদায় করতাম না। অয়। এ, তার লাগি রে ভাই তুই অখন, বিকালে দেখা অইবো নে, বুঝছত নি? আচ্ছা মেম্বার সাব, তে আর অখন আমি যাইগি, আর সবুজরে আমি খেয়াল রাখমু নে। আচ্ছা, তে আর যাও। যাইগি, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা, তুমি কিতা কইতায় কও চাই? তুমি যে এক কাম আরম্ভ করলায়, অতা পারে নি? মেম্বারিত বেশি জানো নি, বদনাম লাগি যিবো, বুঝলায় না? মেম্বারিত বদনাম লাগি যিবো, মেম্বারিত বদনাম লাগলো না তে কিতা? কটাইয়ে আমার সকল বিচার দিয়া করিলায়, আমার মান সম্মান লইয়া টানাটানি অখন, মানষে কয় মেম্বার অইছো কিতার লাগি? একজন মুরব্বি অইলে একটু বিচার আচার করলে ঠিক তো, তুমার কমি যাইবো নি? ওই, ভাইজি। আইলাম। বাবা, স্যার। কিতা অইছে বেটা? ইলা চিল্লাইরে কেনে? বাবা গো। কিতা অইলো? ইলা আব্বারে তুকাইরা কেনে? ও গো মাই, বেটায় ইতা কিতা লাগাইছে নে? কিতা অইছে বেটা? কই দে তো। ও মাই, মাথার ঘাম পাওর পাতাত ফালাইয়া কষ্ট করিয়া রুজি করিয়া আইন্না বেটারে খাওয়াইরাম না নি? বেটার কাপড় চোপড় ফিন্দাইরাম না নি? কও চাই। দিরায় তো, ইতা লইয়া কেনে মাতরায়? ই দায়িত্ব তো তুমারও। ওগো, তে আর বাবায় কেনে বুঝইন না, আমার লাগি কেনে বিচার খাড়া করইন। তানরে উঠাইলাম, তুমার বয়স অই গিয়া, তুমি অউ মরবায় না অউ মরবায়। তুমি রেস্ট করো, পাঁচ ওয়াক্ত নমাজ পড়ো, বালা বুরা খাও, হি? ও মাই, না, না, তাইন অবাদি চক্কর, অবাদি চক্কর, অতা করইন, ই কেনে? তাইন আমরার কুনু কথা হুনইন নি বেটা? এরে হুনো না, দেখো আব্বার তো বয়স অইছে না নি, অখন তাইনর যেলা বালা লাগে, তানরে অলাউ থাকতে দেও। ওই, ওই, তাইন গাঁওর সবতার যে সর্দারি দেখাইতা, মেম্বারে পাইলে আমারে বিচার দিতো তার নামে, নায় নি? কিতা বেটা মনাই, কিতা অইছে রে বু? আসসালামু আলাইকুম আব্বা। ওয়ালাইকুম আসসালাম। অখন কও, অত সময় তো খুব চিল্লাইছো, অখন আব্বার সামনে কও হুনি। কেনে, খবর পাইলাইছো না কিতা? কিওর খবর বা বাবা? আর কুনতা ঘটাইছো না কিতা? বৌমা, কইছো না নি তারে? তুমরা তো দেখিয়ার কামর কাম কুনতাও করো না। মাই, বাবায় কিতার কথা কইরা? মনো কয় জার্মানির ফুলর কথা কই। হ্যাঁ, জার্মানির ফুল? ইটা আবার কুনটা? এরে, মেম্বারর ভাইজানে আফজল নানি, আব্বারে নু জার্মানির ফুল কইলিছে। ও আচ্ছা, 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 আচ্ছা। আমার আব্বারে কইতো না, তে কার বাপরে কইতো? হি? তার বাপরে কইতো নি? তার বাপ তো আস্তা একটা আছিন খসকা। ও বাবা, তুমি জার্মানির ফুল চিনো নি? টপ্পানি যে বাবারে জার্মানির ফুল মানিয়া নিলায়গি। হায় রে হায়, জার্মানির ফুল চিনতাম না কেনে বা? তো আগে জার্মানির ফুল, জার্মানির ফুল। জার্মানির ফেনা চিনো না নি? খালে বিলে যে থাকে, ওটার যে ফুল হয়। হায় রে আল্লাহ, না থাকে দেশে তা। ফুল তো আর ফুল। ও, হায় দিলে কি তা? ও আব্বা, ও আব্বা, ও আব্বা। ও মাই, ও মাই, আর হায় দিতাম না। আল্লাহর হালার ভালা একটা ফুলর নাম তো কইতে পারতো। অউ ধরো মনো করো গোলাপ, চামেলি, গন্ধরাজ, বেলি ফুল, ওটা তো কইতে পারতো, কইলো না তো। ওই, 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 গুলামর ফুয়া জার্মানির ফুল কেনে কইতো আমার আব্বারে? কিলান কইছে বা আব্বা, কও চাই? কইছে আর কি, কটাই চাচার চরিত্র। জার্মানি ফুলর লাখান পবিত্র। ওলা কইছে, ও ওলা কইছে। ও আইছি, তোমার বেটা সামনে যাও। দেখো চাই, খালি মারো কেনে তুমি আমার ফুয়ারে? মারতাম তে কিতা করতাম? তার এত বড় সাহস, অত বড় কইলজা, তার হি আমার বাপরে উঠিয়া কয় জার্মানির ফুল। এ গেন্দা ফুল কইলে কিতা অইলো রে গুলামর ফুয়া? গেন্দা ফুল? ইটা বালা না বা? ইটা কিতা কইলো? হ্যাঁ? না, না, আব্বা, গেন্দা ফুল কিন্তু বালা একটা ফুল। অউ যে, গেন্দা ফুলে গানও আছে, গানও কয় না নি, "আমি তোমার লাগি সাজাই রাখলাম গেন্দা ফুলর মালা।" ও, তে তো ই ফুল বালা। আচ্ছা, এক কাম করো, আটো তুমি, ঘরো যাও, আমার একটা ভাত দেও, ভাত খাইলি। তোমার পেটো ভুক লাগে নি? লাগতো না কেনে, আমার কিতা পেট নাই নি? পেটো ভুক লাগে, অইলে কেউ হারামজাদা কিতা লাগে আমারে। ওই তো ভাত দেওয়া করো, ভাত দেওয়া, মাথা ঠান্ডা অইবো। ও মানুষ এমন আছে, কইলজা ভুনা কইরা দিলে কইবো লবণ কম অইছে। ও তুমি যার জন্য করবায় চুরি তোমায় চুর বানাইবে। এ মনাই, অনো উবা চাইন। কিতা রে সবুজ, ইয়াদবর খান দাওয়াত কিচ্ছু কইতে নি। তোর বাপে ইতা কিতা লাগাইছে? আমার বাপে কিতা লাগাইছে? এই বেটা, তোর বাপে ইতা কিতা লাগাইছে? খালি বুড়া বেটা, মারতাম জানে কর, কিন্তু মাররাম না। কিতা কইলে রে বনাটির ফুয়া নাড়িয়ে রে? কার সামনে উঠিয়া হুমকি দিরে? আমি মনাইরে উঠিয়া করি, আমার বাপ কটাই মিয়ারে তুই মারি দিবে। তোর আত কাটিয়া পেন্টর দেবো আর আউরা ফুয়া, চিনস নি? চিনস নি, এ বেটা? আমি তো মেম্বারর ভাই আফজলরে তুকাইরাম, বুঝছো? অগুর রক্ত দিয়া গোসল করমু। আমার বাপ কটাই মিয়ারে উঠিয়া কইছে কি জানোস নি? উঠিয়া কইছে বুলে, জার্মানির ফুল, জার্মানির ফুল কিতা? আমি তারে হিকাইলিমু। এই বেটা, এই, ফেরফেরি বন্ধ কর। তুই আফজলরে তুকাইরে নায় নি? কিতার লাগি তুকাইরে তারে? কেনে তুকাইরাম তুই জানোস না? আফজলরে মারতাম আকি। আমার বাপ কটাই মিয়ার ইজ্জত লইয়া টানাটানি করের হে। এই মনাই, আমি উসমানর ঘর থাকি আইছি 5000 লইয়া, তোরে ফিটবার লাগি। ও ভাই, ও ভাই। বাহ। ও ভাই, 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 আল্লাহ, আল্লাহর দোহাই, আল্লাহর দোহাই, সুদা ভাই, তোর পাঁচ তো তোমার পাওয়ার ধরছি, ও ভাই, রে। তুমি কিচ্ছু বার করিও না রে ভাই, ও তোর, আমি অবলারে কেনে মারতাম, নয়া বিয়া করছি রে ভাই। আমার লেবদা লেবদা বউ গুতারে তুমি লাড়ি করিও না, দয়া করি রে বাবা। উবা, জাগাত উবা। উবাইছি, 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 সুদা ভাই বার করিও না কিচ্ছু। এই বেটা, এই, হুন, তোরে মারলে তোর বাপ কিছু নরম অইবো। মেম্বারর সব কামো তোর বাপে বাধা দেয়। ও মনাই, জি, রহস্যজনক ঘটনা, বুঝছো? মাতরাম ভাই, মাতরাম ভাই, মাতরাম। এই, তার মানে অইছে গিয়া মেম্বারে তোরে কন্টাক্ট করছে, নানি? কত দিছে? কত দিছে বিজাংড়ার ফুয়া মেম্বারে কও চাই? মেম্বার সাবে 5000 টেকা দিছইন তোরে মারার লাগি। ইয়া আল্লাহ, 5000 নি মাত্র? আচ্ছা, তোরে আমি টেকা 10,000 দিছি, তুই আফজলরে গিয়া ফিটবি। আচ্ছা হুন, আগে যে 5000 পাইছি, অগুন হালাল করি তোরে মারিয়া। ইয়ে বেটা, দূর দূর অইতে বার করিস না। তুই বেটা বুঝস না কিচ্ছু। আমি তো মাইর গুড়াইলাম, অগুরে মারতে করি। আচ্ছা যা, আরো 5000 টেকা তোরে দিছি, মোট 15,000 টেকা দিছি। ওকে? তুই 18,000 টেকা দিবে বেটা, আমি উসমাননগর থাকি আইছি, গাড়ি ভাড়া লাগবো। তুই রিস্কা আইলে না কেনে? আচ্ছা যা, 20,000ও পাইছস, যা, সমস্যা না। এই, হুন রে বা সুজন, তুই এক কাম কর, তুই যাগি অখন। আর মেম্বারে গিয়া কইস, member deal cancel. সবুজ ভাই, ইতা কিন্তু ঠিক কররা না, বাদে কিন্তু পস্তাইবায়। এই, সেঙ্গেউ যাইন, বেঙ্গেউ যাইন, মাঝখানো দেখি কইয়া ফুটি দারগিন্দায়উ যাইন। এ বেটায় পস্তাইতো নি, অখন দেখ তুই যে পস্তানি পস্তাইবে, গুলামর। আচ্ছা, আচ্ছা, মারিস না, হুন, হুন, মারিস না। হুন, হুন, হুন। মারিস না। আচ্ছা। ইগুরে মাইরা কিতা করতে? আচ্ছা, অখন অখন ক, কেমনে কিতা করতাম? অত গরু নিজর একটা তাও নাই। একটা তা থাকলে তো বেশি খাইতাম পারলাম নে। আসসালামু আলাইকুম কটাই চাচা। ওয়ালাইকুম আসসালাম। ও মেম্বার, তুমারে পাইলাইছি, ভালা অইছে। কিতা ভালা অইছে? তুমার ভাই কই? হে আছে রে বা কুনবায়, আমি জানি না। তারে তুকাও কেনে? তোর ভাই ওগু কত বড় নাডিলার বাচ্চা। আমারে উঠিয়া কয় জার্মানির ফুল। ই তো বাক্কা বালা ফুলর নাম লইছে বা, জার্মানির ফুল। আমরার ট্যাঙ্কির খালো দেখছি কয়েকটা ফুটছে। ইখান বালা অইলো কিলা বে, বেবাটর বাচ্চা। গোলাপ, চামেলি, গন্ধরাজ, ওতার নাম কইতো পারলো না নি? কিতা কইলে? বেলি, চামেলি, শেফালি, ইগুইন্তর বাড়ি কই বা? ইতা ফুলর নাম। ও গুলাম বাচ্চা, অত ফুলর নাম থইয়া আমারে উঠিয়া কয় আমি বুলে জার্মানির ফুল। তুমি তো রে বা চাচা, এর থাকি আর বালা ফুলর আশা করতায় পারো না। কেনে বা, কুন মর্মে কইলায় বুঝলাম না। কারণ অইলো কি, তুমি একটা লুচ্চা নেতা, আস্তা গাঁওর মানষে জানইন, এলাকার মানষে জানইন তুমি কি জাত বেটা। আইজ কিবা ঘটাইলাই তোর কারবার, এক বাড়িয়ে তোর মাথা উয়ার পার। হাছা নি, আমি যে মেম্বার, ইখান তুমার মনো আছে নি? ও সুনা ভাই, ভাই গো, এই, আমি যে সাবেক পুরানা গুন্ডা, বর্তমান নেতা, ইখান মনো আছে নি? আচ্ছা রে বা, কই যাইতায় যাওগি, সময় মতো এমনেও বাঁশি বাজবো নে, যাও। কিওর বাঁশি? বাঁশি বাজায় আমার কটাই চাচায় গো। এই, ও, এই। বাঁশি বাজায় আমার কটাই চাচায় গো। এই। ওবা, তুমার মুখখান এবুল বন্ধ করো চাই, হে? কিতা রে সুজন? সবুজ কই? বেইমানি করিলিছে বা, এত মনাইর লগে আত মিলাইলিছে। আচ্ছা, এবলা ক চাই, কিতা অইছে রে সুজন? কুন্তা নায় রে বাবা, ইতা তুমি বুঝতা নায়, তুমি অখন যাওগি। দের বেটা এবলা, হুনলাম নু কিতা কইলো আমার মনাইর কথা। ওবা, আমি গেছলাম সবুজরে লইয়া। এ সুজন, মুখ বন্ধ করবে নি? না রে, কইয়া যা। বাদে কিতা অইলো? গেছলে কই সবুজরে লইয়া? ও তো হে গেছে বা জার্মানির ফুল আনাত। হে তুকাইয়া গিয়া পাইছে না। সবটি বুলে গেছে গি তুমার বাড়িত। দূর গুলাম বাচ্চা, কুনবায় যাইতে যাগি না, হারাই আল্লাহ। এই বেটা ডং, তুই কটাই বেটার সামনে আইয়া খবর কওয়াত লাগলে কেনে, হে? আপনে নু জিকাইলা মেম্বার সাব। অইছে ইতা বাদ দে। অখন ক, মনাইরে ফিটিয়া সবুজ ভাগি গেল না কিতা? না বা মেম্বার সাব, উল্টা বিকি খাইলিছে। ইতা কিতা কস বে? ঘটনা কিতা আমারে ক চাই? হুনউক্কা মেম্বার সাব। এই আফজল, খাড়াও না। কিতা রে সবুজ, কুন্তা কইতে নি? কইরাম না, দেখরাম কুন কুন জাগাত মারলে তুই দুখ পাইবে। কিতা কইলে? তুই আমারে মারতে? আমারে? আমি মেম্বার, মেম্বারর ভাইরে। বন্ধু, কিতা কইবে? তুই খালি আমারে কইয়া দে, দেখ তার কল্লা এখানো উড়বো আর পেট আর ওখানো যাইবো। কিতা রে, ও মতই, ভুলি গেছত নি? গত বিশ্বকাপত তোরে ফুটবল লাখান ছুটাইছলাম। হুন রে সবুজ, এক মাঘে শীত যায় না, পুরানা কাহিনী ভুলি যা। আগের মতই, মতই না, এখন মতই যে টপ লেভেলের খেটার। হুন রে বন্ধু, বার চাইয়া লাভ নাই। হে আইছে না নি আমরারে মারাত, উল্টা আমরা তারে সাইজ করি দিলাই। কিতা কইলে রে? এ, মতই, মতই, মতই। সবুজ ভাই, সবুজ ভাই, খাড়াও, খাড়াও, খাড়াও। ইতা কুন্তা বার করিও না। যা মারার আত দি কয়েকটা মারিলাও, মারিলাও। হুন রে আফজইল্লা, তোরে তো আত দি মারার অর্ডার আইছে না রে, তোরে 70টা কূপ মারার অর্ডার আইছে। ভাই রে বা, 70টা কূপ মারা লাগতো নায়। তুমি যুদি 70টা কূপ মারো, তে ই কূপর সিলাই ডাক্তরে দিতে দিতে আমার জানর কাম শেষ অইযিবো। ও ভাই, আমি এখনো বিয়া শাদি করছি না। যা মারার নানি আমারে এমনে কয়টা মারিলাও, আর টেকা 2-3 হাজার টেকা নেওগি আমার গেছ থাকি। কিতা কইলে রে? তুই আমারে ঘুষ হুনাইরে, ঘুষ হুনাইরে, টেকা যা লওয়ার লইলাইছি, তোরে অখন খেচ্ছা। ও সবুজ ভাই, ও ভাই, ও সবুজ ভাই, সবুজ ভাই, আও, ও ভাই, যাও, ভাই, ভাই, আল্লাহ, ও সবুজ ভাই, ইয়াল্লা, ও ভাই, ভাই, ও সোনা ভাই গো। তোরে অখন খেচ্ছা। আহ! ও ভাই গো ভাই, কাপড়র লাগান ফাঁসিলাইছে গো। ও হারামি রে। আহ! হারামি, হারামি। এক জরা দয়া মায়া নাই। ও ভাই সাব। এ, সবুজ? কিতা? তুই মেম্বারর ভাইরে মারিছস? আব্দুল নি? ইয়ার ভাই, চা, চা, হুন, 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 হুন। তুই অখন ইবাদি আইস না, ইবাদি আইস না, বুঝছস নি? তুই বিকালে আমার লগে বাজারো মিলিস। তোরে ভাইয়ে যেলান টেকা কইছে ওলান দিমু, আরো তোরে নাস্তা ফাস্তা করাই, বুঝছস নি? স্পেশাল ভাবে। আচ্ছা, ওকে, ওকে, রাখি, রাখি, ইয়ার ভাই, আমার যে ফুর্তি লাগে। কি আনন্দ লেগেছে আমার আকাশে বাতাসে, কি আনন্দ লেগেছে আমার। ই কি অবস্থা? বাহির অইয়া যাইতায় না, আছরা কিতার লাগি? আমার ভিতরে যে আনন্দ লাগছে, বুঝছো নি? তুমি একটা গান ধরো আর আমি নাচি। ধরো, ধরো, ধরো। কিতা মাতো ইতা? কিতা ঘটনা কিতা কও না? এরে, মেম্বারর ভাই আফজলরে নু উড়া খাওয়াইছি গো। হ্যাঁ? ইতা কিতা কও? হ্যাঁ, তুমি জানো না? কেনে উড়া খাওয়াইছি? আমার বাবা কটাই মিয়ার লগে বিয়াদবি করছে, ওতার লাগি উড়া খাওয়াইছি, তারে এমনে ছাড়ি দিমু নি? বুঝতে অইবো না, কটাই মিয়ার ফুয়া মনাই আগামী দিনর ভবিষ্যৎ নেতা ই গাঁওর। ইতা কিতা করছো তুমি, আম্মা গো? ও আম্মা। আম্মারে ডাকা কিতা অইছে? ও আম্মা, বারো চাই। কিতা অইছে বেটি? ও আম্মা, দেখো না, আমি মেম্বারর ভাইরে বুলি পিটা খাওয়াইছইন কানে দি। ইন্না লিল্লাহ, ই কিতা কও বেটি? ইন্না লিল্লাহ, বুঝা তোমার বাপ মরি গেছে, বুঝা আমার ফুড়ি। টেকা 15,000 দেও, তারে নিয়া দিতাম অইবো। বাদ দেও। কারে নিয়া দিতে বেটা? হ্যাঁ? কিতা দিতে? তুই কইলা। আমি পারতাম না, কারণ তুমি বাড়াইছো, তুমি কও। আব্বা, সবুজরে দিয়া নি আমি অউ তোমার প্রতিশোধ লইছিলাম, অখন টেকা 15,000 লাগবো, ইটা দেও, তারে নিয়া দিতাম অইবো। প্রতিশোধ? কিওর বেটা? আব্বা, মেম্বারর ভাই আপনারে জার্মানির ফুল কইছিল না নি? ওই গো মা, দুনিয়াত অত ফুল থাকতে হারামজাদার ফুয়া উঠিয়া কয়, আমি বুলে জার্মানির ফুল। আমি যদি তারে শেভে পাইতাম, তে পাইলে। তোমার ফুয়া শেভ করিলাইছে। ই কিতা কও, কিতা করছো? বাবা, মেম্বারর ভাই আফজলে কাম লইছে। ইতা কিতা কও, জানে মারিলিছত নি? না বা, জানে মারছি না। সবুজরে দেওয়াইয়া কয়টা তাসাইছি। হিগে তো কইলো উঠিয়া আমারে ফোন দিয়া, কিতা জানো নি? হিগে বালা টিকে আছাড়াইছে। ও কিতা কস বে হারামজাদার ফুয়া? মেম্বারে কুনু এমনে ছাড়ি দিবো নি? দেখো চাইন রে বা, অখন মামলা মোকদ্দমা না জানি আরো কততা অইবো। আচ্ছা রে বাবা, জার্মানির ফুল তো কইছে, তো কিতা অইছে? আহা, তুমি এক জিনিস না বুঝিয়া মাতছো না আগে আগে। ওই, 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 না জানিয়া মাতা উচিত অইতো না। তো বিষয়টা কিতা আমারে ভাঙ্গিয়া কও চাই দেখি হুনি। আব্বা, তে আর ঘটনা হুনো। মেম্বারে 5,000 টেকা দিয়া সবুজরে কন্ট্যাক্ট করছে, আমারে মারতো আর তোমারে দুর্বল বানাইতো, বুঝছো নি? অউ না আমি কেস ঘুরাইলাম। ইতা কিতা কস বেটা? তোরে মারছে নি? মাইয়ে যে কিতা মাতো রে গো। এ রে, আমি কটাই মিয়ার ফুয়া মনাই গো। আমি সবুজরে উঠিয়া কইছি, দরকার লাগলে এই মুহূর্তে 5,000 দিমু, দো ভাই উড়াইলে টেকা 10,000 দিমু। তুই মার গিয়া। ভালা করছস বেটা। হ্যাঁ? হারামজাদা আর কুন্তা পাইছে না, আমারে টেকা জার্মানির ফুল, হ্যাঁ? অখন থানাত নিয়া লাড়িত বাজাইবো না ঢুল। এই, আমারে কেনে মারতো? আমি তার ভাইরে মারছি না কিতা? তোমার ফুয়ারে নিয়া মারবো, হে মারলো। বাবা, ইতা কিতা মাতো বা? আমি তো তোমার লাগি মারাইলাম বা। আমি কুনু তোমারে কইছি নি? এরে হুনো, দুনিয়ায় আখেরাতে একটাউ কথা রে বাবা, বড় দরকারি। কোন কথা আব্বা দরকারি? ইয়া নফসি, ইয়া নফসি, ইয়া নফসি, ইয়া নফসি, মাই, ইয়া নফসি। তোমার বা মনাইটা I am তবদুল। হুনলায় নি বেটার মা? মাই গো, কার লাগি কিতা করতায়? আমি তো বেটার দুঃখে দুঃখিত অইয়া ইগুরে ফিটাইলাম। তো তুমি বুঝদারি করাত যাওগি কেনে টপ পারি? অখন যাও বাড়ি থাকি বারাইয়া। অখন আমি তারে বারাইয়া কই তুকাইতাম, কও চাই? আস্তা দিন তাকে মতইর লগে চক্কর। ইয়া আল্লাহ মাবুদ, অউ সকালে বারইয়া গেছলা, আস্তা দিনর মাঝে খবর নাই। একবার দেখতা না নি বারইয়া কই গেছইন? যাও রে দুখ, বাজানে আর মাইজে এক যন্ত্রণা আমার লাগি থইয়া গেছইন। অখন আমি তারে গিয়া কই তুকাইতাম, কও চাই? তুমার আপন ছোট ভাই, যন্ত্রণা কও কেনে, একটু বারইয়া গেলে তাইলে কিতা অয়? যন্ত্রণা কও কেনে, অখন তারে তুকাইতাম, অত বড় দোয়ান ধাক্কা মারা বেটারে আমি। যন্ত্রণা নায় তে কিতা? তুমি যাইবায় নি বারইয়া, গিয়া দেখো। ও সোনা মাই, ও সোনা মাই, ই কে গো বে? ইয়াল্লা, ইয়াল্লা, তুমার ভাই। আমি, ও ভাইসাব রে বউ, সবুজে আমারে কাফরর লাখান কচলাই দিছে। হে? সবুজে তোরে কাফরর লাখান কচলাইছে? তুই কই আছলে? তুই কিচ্ছু করতে পারলে না? ভাত খাস কিতার লাগি বে, ভাত খাস কিতার লাগি বে, ভাত খাস কিতার লাগি? তুই দুইটা দিতে পারলে না? ভাবি। আর সবুজে তোরে অখানে কচলাইতো? সবুজরে আমি পাঠাইলাম মনাইরে কচলাইতো। ও দেখো, অখন দেখো। থামো, তুমি সকলতাত মাতিও না। এই, সবুজরে পাঠাইলাম মনাইরে মারতো। তে তোরে মারলো কিলা? ভাইসাব রে বো, সবুজে মনাইর গেছে বিকি খাইলিছে। খাইয়াও বিকি খাইলিছে? খাইয়াও পুরাটা আমার উপরে দিছে। মনো কয় আমার একটাও জুড়া রাখছে না, সব ভাঙ্গি দিছে ভাই। আমি এই মুহূর্তে যাইমু, আমি এই মুহূর্তে গিয়া মাইরটা পাল্টাইমু, বুঝছত নি? তুমি ইতা কিতা মাতো? তুমি অইলা এলাকার মেম্বার, তুমি মারিত যাইবায় কিলা? কিতা কইলে গো তুই? মেম্বার, মেম্বার বাদে আগে আমার ভাই, আমি এই মুহূর্তে গিয়া মনাইরে উড়া দিমু। ভাইসাব, ভাবির লগে সুন্দর করি মাতইন না, তুমি উড়া খাইলিবায়। ছোট ভাই যেহেতু কইলিছইন, আমি আর কিছু মাতলাম না। যেনো যাইরায়, মাথাখান ঠান্ডা রাখি। মাথা ঠান্ডা রাখতাম কই কিতা নি? মাথাত আমার রক্ত উঠি গেছে। আমার একমাত্র ভাইরে মনাইয়ে মারছে, তারে না মারিয়া আমি আইমু নি? আমি এই মাইর ফিরাইয়া পারমু, আয় রে ভাই। ও ভাইসাব, আবার যাইতাম নি, যদি আবার মারে? আমি তোর ভাই লগে আছি বে, তুই কিতা মাতস? বুকুত সাহস রাখ, ডরাইস না। তে বও, বও, তোরা সাহস নে। আর যাইতে যাইতে লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন পড়িয়া যাই। লা ইলাহা ইল্লা। বিপদর দোয়া। আল্লায় জানইন কুন ঘটনা আনতা যে ঘটাইয়া আইবা আল্লাহ। ও সুজন, বহুত দিন পরে আবার তোর লগে দেখা অইছে, একটা গান হুনা। তাই নি? তে আর হুনাইলাই। গা। তুমি বন্ধু কালা পাখি, আমি যেন কি, বসন্তেরই কালে তোমায় ভুলতে পারিনি। তুমি বন্ধু কালা পাখি, আমি যেন কি। কিতা রে ও সুজন, গান গাইরে নি? চাচা, আগর লাখান গাইতে পারি না বা, গলাত জুর নাই। থাকতো কিলা? দুইওগু থাকো দুই শয়তানর লগে। ও কটাইচ্ছা, গলার লগে শয়তানের কিতা সম্পর্ক আছে নি বা? থাকতো না কেনে? শয়তানর চেলাফেলার জিগর কম থাকে। ও বা, কই যাইতায় যাওগি, খামোখা বেজালটা বাড়াইও না। এ রে, তুই কেনে ফুয়া? কিওর বেজাল রে? তুই কিতা আমারে ডর দেখাইরে নি? ও বা, জার্মানির ফুল, এই মুহূর্তে তুমি বাড়িত যাওয়াগিটা উচিত। এই গুলাম বাচ্চা, জার্মানির ফুল কইলে কিতা লাগি? ও বা, যেখান উপরে পড়ছে, ওখান আগে সামলাও, এরপরে অন্যটা। ওই, কার কথা কইরে? ও মেম্বারর ভাইর কথা কইরে নি? ও মতই ভাই, বেটায় দেখি সবতা জানে। জানবো না নি বে, বেটা তো সব জাগাতই থাকে। সব জাগাত থাকি মানে? কিতা কইতে চাইরে? জার্মানির ফুল সব জাগাত মিলে বা। মতই রে, মতই জানলে তো কর, তোরে অগুদি বাড়ি মারি মাথা ওখান ফাড়িয়া দেখিলাইতাম মগজর চিপার মাঝে কয়টা শয়তান লুকাইয়া রাখছস। ও বা, হটাইচ্ছা, আমি আফজল নায়, তুমার লাখান কত বেটাইন্তরে আমি আতাইয়া দিছি আমার নিজের আতে। হাছানি, আচ্ছা রে বেটা, তে তোরে আমি মজা বুঝাইমু। আমারে বুঝাইবায় নে পরে রে বাবা, আগে নিজের ফুয়ারে গিয়া বাঁচাও। ওই, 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 আমার ফুয়ারে গিয়া বাঁচাই। কিন্তু সাবধানে থাকিস, ওটা নাইলে তোরও কাম লইলি। আর আমারে কাম লওয়া, এটা কাম। ডাক দে, দেখ বাড়িত কেগু আছে। হে মনাই, মনাই বারই আয়। আয় বারই আয়। বারই আয়। বেহুদা রান্না খাই দিবি। বারই আয়। মেম্বার, তুমি আমার বাড়ি কিতা? কিতা অইছে? কিতা অইছে? হ্যাঁ? তো ওয়াল্লা, ওয়াল্লা, ওয়াল্লা। ও মাই। ও আল্লাহ, ও তুই, ও মাই। ও মাই। ইয়াল্লা, কিতা অইছে? ও মাইজি। কিতা লাগাইছো বা? কিতা অইছে? কিতা বেটা মেম্বার? কিতা অইছে? তার অত বড় সাহস, হে আমার ভাইরে মাইর খাওয়ায়। মেম্বার হে, আমি যে মেম্বার, কেন তার চকুত লাগে না? হুনউক্কা মেম্বার সাব, আপনার ভাইয়ে আমার হউররে কইছে জার্মানির ফুল, কইয়া দিছে চলাইয়া, হে কিতা ইখান ঠিক করছে নি? হ্যাঁ, ও মেম্বার, আমি তো ইখানো কুনু দুষ করছলাম না। তুমি পয়সা দিয়া পাঠাইলা সবুজরে আমারে মারার লাগি। দুষ তো করছইন আমার বাবায়, আমি কিতা দুষ করলাম? আমারে কেনে মারতো হে? ইতা তো ঠিক নায় রে বা মেম্বার সাব, ইতা তো জুলুম করলা। ও, উল্টা তুমরা এখন বাড়িত মাররায়। ও মেম্বার, ইতা পারে না রে বা, তুমরা যাও গিয়া। কই যাইতো গিয়া? আমার ঘরো মারছে না কিতা? ওরে বাবা, আমারে কচাইল কিন্তু বাবা, এ তুমি কিয়া করবি? এ? ইতরর বাচ্চা, ইতরে ছাড়া যায় না। মনে হয় এক বক্তা। খাড়াউক্কা আব্বা, আপনে ইতা কিতা লাগাইছইন বুড়া কালো? হ্যাঁ? কিতা লাগাইছো? যে টেকার মেম্বার আমার বাড়িত আমার ফুয়া মারিয়া যায়গি। আপনার ফুয়ায় তো তাইনর ভাইরে মারাইছইন। বিষয়টা তো বুঝাবুঝি অই গেল, এখন বাদ দিলাউক্কা। এ রে তুলনা, তুই দেখি মেম্বারর পক্ষে মাতস, কিতা বিষয় গো, হ্যাঁ? মাতো গো, মাতো। কুনু রকম মাতিয়া না, আমরা ইখান থাকি উদ্ধার করি দিলাম। পক্ষে বিপক্ষে আমি মাতরাম না। আইজ আব্বারে জার্মানির ফুল কওয়ার কারণে অত বড় ঘটনা ঘটছে। অথচ দেখো, ইখানো যারা আছো, কেউর মাঝে তো জার্মানির ফুলর সৌরভটুকুও নাই। কিতা কইতাছ ইটা বেটি বৌমা? আমরার কেউরও চরিত্র ফুলর লাখান পবিত্র নায়, সবের চরিত্রর মাঝেও দোষ ত্রুটি আছে। ওইটা তো ঠিক কইছো বেটি, আমরা তো কেউ ত্রুটিমুক্ত না। আব্বা, একটা কথা দেখউক্কা, আমরার সমাজো যারারেও কওয়া অয় না কেনে অমুক ভাইর চরিত্র ফুলের মতো পবিত্র, তুকাইয়া দেখউক্কা গিয়া, ফুল তো দূরর কথা, ওই যে সামান্য জার্মানির ফুল, ইটার কাছাকাছি যাইবার মতো নায়। কথাটা মন্দ কইছো না, ফুল তো ফুলউ। আসলে ফুলর লগে পার্থক্য না তুকাইয়া চরিত্রর লগে পার্থক্যটা তুকাইলে লাভ অইতো। বাবারে, কুনু জাত ফুলর লগে তুলনা দিয়া চলে না বেটা, কারণ আমরা ইনো যারা আছি সবেউ পাঁচ চরিত্রর প্রমাণ দিছি। কটাই চাচা, ফুলর লগে আমরার চরিত্রর তুলনা না দিয়া ফুলর লাখান আমরার চরিত্র বানানি উচিত। তুমি ঠিকউ কইছো মেম্বার, যদিও আমরা ব্যর্থ অইমু, তবে চেষ্টার ত্রুটি করতাম না। কটাই চাচা, আমার মুখে দিয়া আখতা আইছে রে বা জার্মানির ফুল, আমারে মাফ করি দিও। না বেটা, আমি যুদি আমার জীবনটারে জার্মানির ফুলর লাখান করতাম পারতাম, তে নিজরে ধন্য মনে করলাম অনে। আপনারা কিতা কইন?